วัสดีจ้าเพื่อนๆ มื้อนี้แม่บายอุดรกินข้าวจ้า มากินข้าว กินข้าวกับทอดปลานิลจ้า ทอดปลานิลร้านเอเชียล่ะจ้า ทอดปลานิล แล้วก็น้ำจิ้ม น้ำจิ้มนี่ง่ายๆ เลยจ้า แบบคนสมุทรปราการเพิ่นกินแบบว่า หัวหอมซอย น้ำปลา บักนาว พริกซอยจ้า ผงชูรสพร้อมแล้วจ้า น้ำตาลปี๊บ เพื่อนๆ เพิ่นกินเนาะ แม่หมายอุดรเคยไปอยู่สมุทรปราการมาจ้า ทำงานโรงงานสมัยตะกี้เนาะ ก่อนสิไปหาผัวฝรั่งก็ได้จ้า แซ่บ น้ำจิ้มนี่กินกับปลาทอดจ้า แม่หมายอุดรก็ได้เฮ็ดทอดมันพร้อม ทอดมันปลาอยู่อาร์ดีจ้า ทอดมันปลาอาร์ดี อยู่อาร์ดี แต่ว่ากินบ่เบิดดีดอก กินสองคาบอยู่จ้า เอามาให้เพื่อนๆ เบิ่ง แม่หมายอุดรเฮ็ดคลิปอันนั้นอยู่ เฮ็ดคลิปหยังเกาะ เฮ็ดคลิปหยังเกาะ เฮ็ดคลิป เอาบ่ติดขัด เฮ็ดคลิป เฮ็ดวิธีเฮ็ดให้เบิ่งอยู่ แล้วบัดนี้มันขึ้นอิหยังบุล่ะ ฟีฟ่าวิดีโอนะจ้า แล้วต้องตัดคลิปเนาะ แล้วมันให้เสียเงิน คิดว่านะ เดือนละ 12 ยูโร แม่หมายอุดรยังโหลดบ่ทันได้อยู่จ้า ตะกี้มันบ่เสียเนาะ บ่เข้าใจกัน ผักกับจ้า ผักกับก็มีแตง มะเขือพวง ใบบัวบก ผักสะเดาลวกจ้า ผักสะเดาลวก แล้วก็บรอกโคลีเพื่อนๆ บรอกโคลีลวก อุ้ยๆ ล่วง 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 ไปกินอะไรไปไหน ไปกินอะไรไปไหน หืม ไปกินอะไรจ๊ะ สวัสดีค่ะก่อน สวัสดีค่ะ สวัสดีค่ะ ไหวที่เราไหว มาเด้อจ้าเพื่อน มากินข้าวแม่หมายอุดร อากาศเยอรมันฝนตกจ้า ฝนตก หนาวคักหนาวแน่จ้า ตกชื้นๆ เลย ปลาทอดเด้อเพื่อนๆ ไปกินผักกระเดา ผักกระเดามาตลาดอาเซียพร้อมปลาเนี่ยจ้า แม่หมายอุดรไปเมื่อวานนี่ ขม รุ่นนี้ขม ไปเมื่อวันพุธจ้า ครึ้มฟ้าครึ้มฝน ซื้อวันพุธที่ 19 แม่หมายอุดรอัดคลิปนี่ก็วันที่ 20 แล้วจ้า วันที่ 20 ธันวา อยู่บ้านเฮาฮ้อนบ่เนาะ ตะกี้ดา กีดาสิ ไง ดับมันนิดมาเกิน ว่ามันนั่งลงมันโผล่ไปเวขึ้นมาจ้ะ ปลาแซ่บ บ่ได้ทอดโดนเนาะ ปลานิล ทอดเที่ยกระเด็นเนาะ แม่หมายอุดรเฮ็ดทอดมันพร้อมจ้ะ มันก็เลยโอเค ทอดปลาไปพร้อมเลยเนาะ พอดีว่าอื่นต้องเฮ็ดกับข้าวกินเก่าจ้ะ กินมันเบิด ปลากระดองมันค่ะเพื่อน มันทอดมัน แม่หมายอุดรลงคลิปไปอยู่ แต่ว่าบ่ทันได้ลงคลิปเด้อ เฮ็ดคลิปวิดีโอไว้อยู่ แต่ว่าบ่ทันได้ลงให้เบิ่ง ปลาอยู่อาร์ดีจ้า เพื่อนๆ อยู่เยอรมันเฮ็ดกินได้เลยจ้า ทอดมัน คือปลาฉลาดบ้านเฮาเลยจ้า ปลาฉลาด ปลาตอง เฮ็ดแบบนั้นเลย ฟูดีพร้อมจ้า ปลาอิหยังก็น้องอยู่อาร์ดีซึ่ง พังกานิส พังกานิสเฟเลอร์จ้ะ ภาษาเยอรมันจ้ะ เพื่อนอยู่เยอรมันเฮ็ดกินได้ สบายๆ เลยจ้ะ แกมีพริกแกง พริกแกงใบมะกรูด พริกแกงมันก็เค็มอยู่แล้วเนาะ บ่ต้องใส่หยังหลาย แม่หมายอุดรใส่แค่ว่าผงชูรสเพิ่มเติมจักหน่อย ผสมกันตำแหลกๆ ตำแบบนั้นเลยจ้ะ เอามันแข็งๆ คือเฮาลาบปลาตอง ลาบเหนียวอยู่บ้านเฮานะจ๊ะเนาะ ตำแข็งๆ เรียบร้อยแล้ว ใส่ไข่ลงไปหน่อยหนึ่งพร้อมจ้า ใส่ไข่ไปพร้อมแล้วก็หยังเกาะ เราตำให้มันเข้ากันดีๆ บัดนี้ พอเรียบร้อย เฮาก็บักถั่วลง ถั่วลงเรียบร้อย คนเข้ากัน แช่ตู้เย็น ปิด ตักใส่ถ้วยเนาะ เอาผ้าแรป พลาสติกแรป พลาสติกแรปเรียบร้อยแล้ว เพื่อนๆ เอาแช่ตู้เย็นไว้คืนหนึ่งจ้ะ เดี๋ยวจั่งเอามาทอด แซ่บเลยจ้ะ พอกินทอดมันเนาะ ตัวหาปลาฉลาด มันก็ยากเรื่องเพื่อน ชะอมเพื่อน ชะอมดิบ โอ้ ยังเหม็นเลยเด้อ ขึ้นรถไปเฮ็ดงาน ไปหาใส่ฝรั่งข้างๆ สลบสลายเลยเหรอ ปลาแซ่บ ทอดปลานิลบ่ได้กินโดนแล้วจ้ะ ทั้งทอดมันทั้งทอดปลา กินคักกินแน่เนาะ แต่กินบ่เบิดดอกเพื่อน กินพออิ่มอยู่เนาะ เลยกินสองคาบสามคาบจ้ะ มื้อแลงมาก็กินผักผลไม้ บางเทื่อก็กินข้าวอยู่จ้ะ แต่ว่าอดเอาบ่กินหลาย มันอ้วนคัก ปีใหม่แล้วเพื่อนๆ พาไปเที่ยวไสน้อ ทางคนไทยบ้านเขาเนาะ หมายอุดรคิดฮอดประเทศไทยอยู่จ้ะ แต่ก็ต้องอยู่ไปก่อน ทำงานเก็บเงิน ซื้อตั๋วเครื่องบิน สองมือสองตีนเลยจ้ะ ปวดหัวเนาะ แซ่บ ค่าตั๋ว ปี 2015 แม่หมายอุดรกลับ ตอนผัวแม่หมายอุดรตายใหม่ๆ เนาะ ตอนนั้นมันก็ได้เงินช่วยเหลือเงินแม่หมาย เงินช่วยเหลือแม่หมาย ค่าน้ำค่าไฟ ค่าผัวไฟจ่ายใหม่ๆ นะ เขาเดินเรื่องเรียบร้อย มันก็สิมีเงินแม่หมาย ช่วยเหลือแม่หมาย ค่าน้ำค่าไฟ ค่าอพาร์ตเมนต์เสียจ้ะ แม่หมายอุดรได้ 5,500 ยูโรเนาะ เงินช่วยเหลือแม่หมาย แล้วก็แม่หมายก็เลยซื้อตั๋วกลับไทย 700 กว่าจ้ะ 700 กว่ายูโร รวมทั้ง ECE พร้อม รถไฟแล่นเร็วสูงเนาะ ค่าตั๋ว ค่ากินที่บ้านเฮาพร้อมจ้ะ ทั้งเบิดก็ประมาณ 4,000 3,000 ยูโรก็แสนกว่าเนาะจ้ะเนาะ แสนกว่า ให้ลูกให้เต้า ให้ผู้เพิ่นเลี้ยงลูกให้นำเนาะจ้ะเนาะ อยู่อันไทยแลนด์ ซื้อกับข้าวกับน้ำอยู่เฮือนเพิ่น ไปอยู่เดือนหนึ่งจ้ะ เพราะว่าพักร้อนได้เดือนหนึ่งเนาะ ไปพ้อกันเด้อ 2020 แม่หมายอุดรกลับเนี่ย พูดถึงอยู่เยอรมันก็สบายดีเด้อจ้ะ อากาศโอเค ถึงสิหนาวจักหน่อยก็ได้ แต่ว่าสวัสดิการมันเนาะเพื่อนๆ เนาะ สวัสดิการนั่งหลังคอมก็จะ สวัสดิการมันได้นั่นได้นี่ บ่ถึง คนซ่อยเหลือใหม่ๆ เว้าไปหลายคลิปแล้วเพื่อนๆ สิเบื่อ เว้าผ่านๆ ไปจ้ะ มีพี่เอ โอ้ย เอ่ยชื่อเพิ่นแล้ว มีพี่คนหนึ่งเพิ่นอยู่ทางใต้ของเยอรมันเนาะ รู้จักกันกับเพิ่นกับผัวเพิ่นพร้อมจ้ะ ผัวเพิ่นก็ตายคือแม่หม้ายอุดรนี่ล่ะ แต่ว่าผัวเพิ่นเคยเฮ็ดงานอยู่สวิตเซอร์แลนด์ เพิ่นได้เงินบำนาญอยู่เยอรมัน แต่ว่าผัวเพิ่นหั่นได้ทั้งเล่นอยู่เงินบำนาญอยู่เยอรมันกับสวิตเซอร์แลนด์จ้ะ แต่ว่าเงินบำนาญเยอรมันได้ บัดนี้เงินบำนาญอยู่สวิตเขาบ่ให้จ้ะ เพราะว่าลาวอายุยังน้อยอยู่ ตอนนั้นลาวอายุ 42 ปานนี้ลาวก็ ผัวแม่หม้ายอุดรตายแล้ว 4 ปี เข้า 4 ปีเนาะ ลาวอายุ 40 กว่า ตอนนั้นนะ ตอนผัวลาวตายใหม่ เขาว่าลาวอายุน้อย เขาบ่ให้ทั้งสวิตเซอร์แลนด์จ้ะ ลาวก็ได้เงินบำนาญ เพราะว่าผัวลาวบ่แม่นข้าราชการคือแม่หม้ายอุดรเนาะ ลาวได้เงินบำนาญเดือนละ ขอโทษด้วยจ้ะ เพื่อเอาเรื่องของเพิ่นมาบอก เพื่อบอกประสบการณ์สู่กันฟังเนาะ ขอบคุณเพิ่นพร้อมจ้ะ เพิ่นให้ข้อมูลพร้อม คือได้เดือนละ 400 ยูโรจ้ะ 400 ยูโร เพิ่นก็เฮ็ดงานนวดจ้ะ งานนวด ฟังเขาสิเนาะ 10 กว่านาทีแล้ว ก็เอาไปให้เพื่อนๆ ฟังนั่นแหละเนาะ เพื่อนๆ อย่าลืมไปเฮ็ดกินนะจ้ะ ทอดมัน ทอดมันในต่างแดนจ้ะ แซ่บ เนี่ย เด้งดีพร้อมจ้ะ เด้งดีคือปลาฉลาดบ้านเฮาเลย ปลาฉลาดอยู่ร้านไทยแพงเด้อจ้ะ มาเพื่อนเบิ่ง ปลานิลทอดจ้ะ น้ำจิ้มแบบคนไทยแท้ คนไทยอยู่สมุทรปราการเพิ่นจ้ะ แม่หมายได้สูตรมา เพิ่นซอยหอมแดง ซอยบักพริก ใส่น้ำตาลปี๊บ น้ำปลา บีบบักนาว ผักชีจ้ะ ผงชูรสนำ แม่หมายก่อน ใส่น้ำตาล ตัดหวานจังหน่อยเนาะ แซ่บจ้ะเพื่อนๆ แม่หมายอุดรก็สิจบไปแค่นี้เนาะจ้ะเนาะ บ่าย 2 สิ 3 โมงแล้ว สิได้ไปฟ้าวกินข้าวแล้วก็ไปเฮ็ดงาน ขอบคุณเพื่อนๆ หลายๆ เด้อจ้า ขอบคุณจากใจจริงจ้า เพื่อนๆ ที่เข้ามาติดตามแม่หมายอุดร ให้กำลังใจทุกคนนะจ้าเนาะ สวัสดีจ้า บ๊ายบายจ้า